엑스텐더 루프탑 텐트 교체 수리 출고 영상. 유니캠프 스타리아 루프탑 텐트. 운행 중 잡소리와 크랙 문제로 고민이신가요? 다이브텍의 엑스텐더 루프탑 텐트가 해결책이 될 수 있습니다. 고객님께서 배터리 시설 전체 이설을 요청해 주셔서 확장형 수납함의 절반 정도를 줄여 전체 배터리 시설을 옮겨드렸습니다. 원래 배터리함은 프레임의 역할을 할 수 있도록 재장착하였습니다. TS교통안전공단에서 구조 변경까지 마친 후에 출고를 진행하였습니다. 루프탑 텐트 교체 수리 다이브텍으로 문의주세요.